আমরা মার ঘর থাকি যেদিন জন্মিছি, আমরার উপরে নমাজ ফরজ অইছে নি? না, নমাজ ফরজ অইছে যেদিন থাকি আমরা বালিগ অইছি। তিন গুরু মানষর উপরে শরীয়তর আইন চলে না, এর মাঝে এক গুরু অইলা নাবালিগ, ফুয়া ফুড়ি। নাবালিগর উপরে শরীয়তর আইন চলে না। নাবালিগে কুনু নেকি করে, ই নেকির মালিক হে অয় না, ই নেকির মালিক অইন তার মা আর, কউক্কা, মা আর বাপ। বুঝছইন নি কথা? তে আমরা বালিগ অওয়ার যেদিন থাকি অইছি, নমাজ ফরজ অইছে, ই সময় আমরা নমাজ হকলে পড়িলিছি নি? আমার কথা কইয়ার, আমিও তো পড়ছি না। আর শরীয়তে নাবালিগরে হুকুম করতো পারে না, হুকুম দেয় মা বাপরে। কারণ সন্তানর জন্মদাতা কে? মাতউক্কা, মা বাপ তো। মা বাপরে কয়, "মুরু সিবিয়ানাকুম বিসসালাতি ইজা বালাগু সাবআ।" কয়, "নন মার বাপ, বাইচ্চা পাইছো, 7 বছর বয়স অইগেলে তারে নমাজর হুকুম দিবায়। বাপ মসজিদো যাইতে তারে আতো ধরি ধরি নমাজো লইয়া যাইবায়। হ্যাঁ, মায় বাড়িত নমাজ পড়বার সময় ফুড়িরে লগে নমাজ পড়াইবায়।" কয় বছর? 7 বছর বয়স। কয় বছর? 7, 8, 9, কয় বছর অইলো? মাতউক্কা, 3 বছর নায়নি? 7, 8, 9, 3 বছর যুদি একটা বাইচ্চারে বাপে আর মায় চেষ্টা করইন, তে ইগুর নমাজ পড়তে পড়তে পেশা নমাজ অইগেছে, আর পেশা শেষ পর্যন্ত বেশি করতে করতে অইযিবো নিশা। হ্যাঁ, বউত হুরুতা বাড়িত বাপর লগে নমাজো গেছে, কিন্তু নানা বাড়ি গেছে, কিন্তু নানা বাড়ি গিয়া নমাজর পরিবেশ নাই। হুনছে মাইকো আজান, বাইচ্চা ফুয়া দৌড় তুলি গেছেগি মসজিদো। এখন মা তো বেফানাত পড়ছইন, চাইরোবায় মানুষ তুকাইয়া আস্তা গাঁও, গ্রাম, বাজার, হাট তুকাইয়া ফুয়া নাই। হেষে আখতা একজনে জিকাইলা, "কিতা বা, কিতা তুকাও?" বুলে, "অমুকর ফুয়াগু তুকাইয়া পাইয়ার না, অউ তো মসজিদো।" মাত বুঝছইন না? ইটা কিয়া করাইছে? করাইছইন আল্লায়, কিন্তু আল্লার আইন বাপে মানছইন, 7 বছর থাকিয়া তারে নমাজর হুকুম করছইন। বাপ মসজিদো যাইতে ফুয়ারে ধরি ধরি নমাজো, 7 বছরর আগে ফুয়া ফুড়িন্তরে নমাজো মসজিদো নেওয়াটা শরীয়তে নিষেধ করে। কেনে? 7 বছরর আগে যুদি নেইন, তে ইগিয়ে পেশাব পায়খানা করিতো পারে। এরলাগি 7 বছর। অউ যে আমরা মক্তব পড়াইন মসজিদো, অখন তো আর ই পড়ানি নাই। আগে আকসালাত পড়াইতা নানি? যাই হউক, আলাদা মক্তব ঘর বানাইয়া পড়ানিটা বালা। তে 7 বছর, 7 থাকি 7, 8, 9, 3 বছর পর্যন্ত আপনে তারে কিতা করতা? "ফুত নমাজ পড়িলাও, হ্যাঁ, ফুড়িরে মাইগো নমাজ পড়িলাও।" কিতাবো লেখছইন, যদিন আপনার এই নাবালিগ বাইচ্চায় অজুও পড়ছে না, কাপড়ও ফিন্নো নায় লেমটা সেমটা, মা খাড়া অইছইন, বাপ খাড়া অইছইন নমাজো ঘরো, কান্দাত খাড়া অইগেছে, কুনুখানো আদি বিছাইয়া পড়রা, হ্যাঁ, গরমর দিন প্রায় আদি আছে, আমরার মুর্তার ভেতর আদি আছে নানি? তো আদিত মার কান্দাত, বাপর কান্দাত ফুয়া লেমটা সেমটা খাড়া অইগেছে। তো চায় বাপর বায়, বাপে যখন আত বানছে, হেও অলা আত বান্ধে, তো তাইন উন্দু অইছইন, চাইয়া দেখে তাইন উন্দু অইছইন, আটুত ধরিয়া, হেও কিতা অয়? চাইয়া দেখে তাইন সইজ্জাত, হেও কিতা করে? সইজ্জাত যায়। কিতাবো লেখছইন, অউ যে নমাজ পড়লো, তার তো অজুও নাই, কাপড়ও নাই লেমটা। কইছইন, পুরা নমাজ ধরিয়া বাপর, মার আমলনামাত পুরা নমাজর সওয়াব দেওয়া অইবো। মা বাপর নমাজর ক্ষেত্রে শর্ত আছে, পরিপূর্ণ শর্ত যদিন আদায় অয় না, তার নমাজ আল্লায় কবুল করতা নায়। কিন্তু ই বাইচ্চায় যেন ইটা করছে, ইটা পুরা নমাজ ধরিয়া তার মা বাপর আমলনামাত সওয়াব দেওয়া অইবো। 3 বছর যুদি আপনে বাইচ্চাটার লগে চেষ্টা করইন, তে ইগুর নমাজর অভ্যাস অইযিবো নানি? এর বাদে শরীয়তে কইয়া দের, অউ দেউক্কা শরীয়ত মানলে একেবারে সহজ, আর না মানলে এটা বুঝা। শরীয়তে কইয়া দেয় কিতা? বুলে, "ওয়াদরিবুহু ইজা বালাগু আশরা।" যে সময় মা বাপ তুমার বাইচ্চার বয়স 10 অইযিবো, ই সময় নমাজ পড়ে না, তে অগুরে মারিয়া নমাজ পড়াও। আমি তো মনো আর নাই, ইনো একজনে কেউ কইবা বুলে, "আমার মায় কি বাপে আমারে নমাজর লাগি মারছইন।" আমার মায় আমার বাবায় তো মারছইন না, কইছইন মুখে, "নমাজ পড়ো।" বা বাড়িত আমি জাগির থাকি আইছি, ই সময় তো বাক্কা বয়স অইছে, বাবার লগে ডাকিয়া মসজিদো নিছইন, গেছি। কিন্তু কউক্কা চাই নমাজর লাগি মারছইন, ইলা তুকাইয়া পাইবানি দুই চাইরজন? মাতুক্কা অকলে, আমি বাট্টি করিলাম, সময় কম তো যাইবোগি আড়া আড়া। মারছইন না। কইছইন, "আত-তামবিহু লিস-সিবইয়ান কাল মায়ে বিল বুস্তান।" কইরা হুরুতারে নমাজর লাগি মারা যেমন বাগানো পানি দেওয়া। বাগানো পানি দিলে কিতা অয়? বুঝরা না? গাছ তরুতাজা অইয়া উঠে নানি? উরি রইছইন, বইয়া আনিয়া টিন দি পানি দিরা। কিতা লাগি? বালা ধরতো, হাছা নায়? তে কইরা, "তানবিহু লিসসিবিয়ান কাল মাই বিল বুস্তান।" হুরুতারে নমাজর লাগি মারা যেমন বাগানো পানি দেওয়া। কউক্কা সুবহানাল্লাহ। 10 বছর থাকি আপনে মারতা, কতদিন মারতা? অউখান শরীয়তে গাঁট ধরাইয়া দিছে। 10, 11, 12, 13, 3 বছর। বুঝছইন নি কথা? কিতাবর লেখা অনুযায়ী কইয়ার, কিন্তু কিতাবর লেখতে তো সব দেশর আবহাওয়া কিতাবো আনছইন না। আমরার বাংলাদেশর যে আবহাওয়া, ই আবহাওয়াত 13 বা 14 বছরো ফুয়া ফুড়িন বালিগ অইযাইন। মাত বুঝছইন নি? পয়লা কয় বছর? 3 বছর। 10, 11, 12, 13, 3 বছর। 3 বছর যুদি তারে আপনে মারইন, ফুয়ারে অউক আর ফুড়িরে অউক, আপনার বায় চউখ রাঙাইতে পারবো? মাতউক্কা, যারা মাতরা না, তারা রাঙাই দিবো, এর লাগি মনে অয় মাতরা না। চউখ রাঙাইবো নি? পারতো নায়, যেমনে দাড়ি মারবা, তারও মুত ছুটি যিবো। হাছা নায়? অউ শরীয়তে দে গাঁট ধরাইয়া দিছে, 10, 11, 12, 10, 11, 12, 13 বছর পর্যন্ত তারে মারতায় পারো, নমাজর লাগিয়া। এর বাদে আর মারার আইন নাই। কেনে আইন নাই? ই সময় হে বালিগ অইগেছে, আর হে অখন বেটা বনি গেছে। অখন যুদি তুমি কও, "এ বেটা, নমাজো যা", হ্যাঁ, অথবা তারে কুদাম মারো, আপনে লইন যুদি সিঙ্গল, তে হে লইলিবো বাং। দেখছইন নি? ফুয়া জুয়ান অইগেলে তার লগে আপনে মারিত যাইতা না। ই সময় শরীয়তে কইছে যে আগে বুঝছো না হয়তো, এখন বুঝছো, কিন্তু নমাজ পড়ের না, ই ফুয়ার জুয়াব দেওয়া লাগবো। বাপ বনা সুজা, কিন্তু ফুয়ারে নমাজি বানানি কঠিন, ফুড়ি নমাজি বানানি কঠিন, হাছা নায়? আর নমাজি বানাইয়া যাইতা পারইন, ইগিয়ে যা নমাজ পড়বো সারা জীবন, তার নমাজ তার থাকবো, আর আপনে যে তারে তালিম করছলা, এর কারণে পুরা নমাজর সওয়াব আপনে কয়বরো থাকি থাকি পাইবা। অউটা ইসালে সওয়াব। ইসাল শব্দ আরবি, বাব ইফআলর মসদর, তার অর্থ অইলো পৌঁছানি, আর সওয়াব অর্থ নেকি। তে ইসালে সওয়াব অর্থ নেকি, কউক্কা? ইসালে সওয়াব অর্থ নেকি পৌঁছানি। তে এখন আপনার এগু ফুয়া, এগু ফুড়ি, অথবা এগু নাতি, অথবা এগু নাতিন, যুদি আপনে নমাজ হিকাইন, অথবা একটা দোয়া হিকাইন, ইগিয়ে আপনে মরি যিবা, আর অউ সময় ই চান্দ আইলে, শবে বরাতর চান্দ, রজবর চান্দ আইলে, "আল্লাহুম্মা বারিক লানা ফি রাজাব ওয়া শাবান" পড়উক্কা, "ওয়া বাল্লিগনা রমাদান।" দোয়া পড়ইন যান। ঘরো হুরুতা থাকইন তে অগুরে আঞ্জা করি ধরিয়া, দাদা অইন যুদি, তে নাতিরে ধরলে অসুবিধা আছে নি? ছোট ফুয়া অইতে আপনে আঞ্জা করি উরো বওয়াউক্কা, বওয়াইয়া কউক্কা, "ও ফুত, বাবায় কইয়া দিমু, তুমি অগু হিকো।" এক টুকরা এক টুকরা কইবা, "আল্লাহুম্মা", জফো, "আল্লাহুম্মা", আপনেও জফউক্কা, "আল্লাহুম্মা, আল্লাহুম্মা, আল্লাহুম্মা" কইবা যান। আল্লাহুম্মা অর্থ কিতা? ও আল্লাহ, ও আল্লাহ, ও আল্লাহ। আল্লায় জুয়াব দিতা নায়? হ্যাঁ? আল্লায় হুনতা নায়? আল্লায় কইরা, হ্যাঁ, "ওয়া ফি আনফুসিকুম", আমি তুমরার মাঝে আছি, "আফালা তুবসিরুন", তুমরা আমারে দেখরায় না, আমি কিন্তু দেখিয়ার। আছইন নি আল্লাহ আমরার মাঝে? মাতউক্কা। সবর মাঝে আল্লাহ আছইন। আরক জাগাত কইছইন, "মিন হাবলিল ওয়ারিদ", তুমার শারগ থাকি আরো কান্দাত আমি আছি। মাত বুঝছইন না? আল্লাহর স্মরণ করইন যান। তো যাই হউক, এই বাইচ্চাটায় আপনে মরার বাদে যে সময় রজবর চান্দ আইবো আর যেবলা ই দোয়াটা পড়বো, আইচ্ছা, কউক্কা চাই, মায়ে হিকাউক্কা, বাপে হিকাউক্কা, দাদায় হিকাউক্কা, নানায় হিকাউক্কা, মনো অইবো নি তান কথা? মাতউক্কা। বুলে, "আমার দাদায় আমারে আল্লাহুম্মা বারিক লানা হিকাইছলা।" পড়বো আর চউখেদি গড়াই গড়াইয়া পানি পড়বো, আল্লায় তার চউখর পানি দেখবা। আর কইবা, "ও ফিরিস্তা অকল, আমার ই বন্দারে তুমরা দুজখো থও যুদি, তে তো আমার ইজ্জতর হানি অইবো রে। দেখ, তার নাতিয়ে চউখ গড়াইয়া পানি পড়ের, আর কর আমার দাদায় দোয়াটা হিকাইয়া গেছইন।" সওয়াব অইতো নায়? বুঝছইন নি কথা? এরলাগি অউটা ইসালে সওয়াব। বুঝছইন নি কথা? খালি ইসালে সওয়াব, মহফিল করার নাম ইসালে সওয়াব নায়। আমি আরো আপনারে একটা দৃষ্টান্ত দিলে সহজে বুঝবা। অউ যেন অনো ক্যামেরা কররা, রেকর্ড কররা, আমরার রাখালগঞ্জ মাদ্রাসার সিনিয়র কেরানি স্যার তাইন। তে তাইন তো কম্পিউটারো অউ বিভিন্নতা লেখা লাগে না নি, দরখাস্ত লেখা লাগে না নি? লেখা লাগে। আইচ্ছা, একটা দরখাস্ত অউবেলা তাইন লেখলা, লেখার বাদে একটা কপি বার করিয়া আনলা। ই কপি যেগু বার করলা, বার করার লগে লগে কম্পিউটার থাকিয়া ই কপিটা একবারে নির্মূল অইয়া আইলো নি, না রইলো? বুঝরা না, আপনারা ইতা করাইছইন না এরলাগি, অউ তানরে জিগাউক্কা। রইবো না আইবো? হ্যাঁ? তে আপনে দোয়াটা যেন হিকিয়া আরোজনরে হিকাইছইন, নায় নি? আপনার কম্পিউটারো ইগু তো রইছে, আর হিগু তার গেছে একটা কপি গেছে। অখন ই কম্পিউটার থাকি 1000 নায়, 1 লাখ নায়, 1 কোটি কপি যুদি আপনে বার করইন, তে মূলটা তো জাগাত রইতো নায়, রইবো। আর 1 কোটি মাইনষে যুদি ই দোয়াটা পড়ইন, তে মূল যেইন পড়ি হিকাইছলা, ই সারা 1 কোটিয়ে 1 কোটির সওয়াব পাইবা, যার যতখান। কিন্তু সারা জমাইয়া যে সওয়াব আছে, এর থাকি একটাও কমাইতা নায়, পুরা সওয়াব আপনারেও আল্লায় দান করবা। এরলাগি বালা জিনিস মাইনষরে হিকাইন যান, ইতা সব সদকায়ে জারিয়া। কথাটা বুঝাইতাম পারছি? কম্পিউটারো বুঝছইন তো, মূল কপি থাকে। আপনে কুনু একটা লেখাইয়া আনছইন, এর বাদে আরাইলিছইন বা একটা ভুল অইগেছে, বাদে ই ফোন দি কই দিছইন কম্পিউটারর জিওরে, কম্পিউটাররে, বুলে, "আমার কপি আরি গেছে বা ভুল অইগেছে বা নষ্ট অইগেছে।" বুলে, "অসুবিধা নাই, আপনে নেইন যান, কপি আছে।" তে তার তো রইছে না নি মেশিনো? তে আমরার কম্পিউটারো তো অলাউ। এরলাগি যত দিবা আপনে, আপনারটা কমতো নায়। আপনারটা যেলা আছে অলা রইবো। আর ইখান থাকি যত হিকিবা, তারাও পূর্ণ সওয়াব পাইবা। আর তাইন তাইন করিয়া যা সওয়াব অইবো, সারা মিলাইয়া আল্লায় আপনারেও দান করবা।